우리 몸에는 약 82억 개의 세포가 있습니다. 그 세포들은 자기 분량만큼만 살아갑니다. 만약 어떤 세포가 너무 많이 자라려 한다면 그건 암세포가 됩니다. 지금 인류는 그 길을 걷고 있을지도 모릅니다. 더 많이 벌고 더 많이 가지고 더 오래 살려 하고 나만 잘 살려 합니다. 그러나 자연은 그렇게 살지 않습니다. 모든 생명은 자기 분량만큼만 살아갑니다. 꽃은 피고 지고 나무는 자라고 쉬고 강물은 흐릅니다. 사람도 마찬가지입니다. 너무 많이 가지려 하지 않아도 됩니다. 조화롭게 살면 됩니다. 82억 개의 세포 중 하나로서 나만을 위한 삶이 아니라 모두를 위한 균형 속에서 살아갈 때 사람은 자연처럼 아름다워집니다.